今日係世界廚師節，衛福部食藥署就辦了優良廚師同新秀廚師頒獎典禮，今年有38個優良廚師同七個新秀廚師得獎，這裡背乜有係客人个廚師，過除了愛推廣客家美食，想愛客家个好味緒，有還較多人食得著。 一群廚師戴等金色廚師帽仔，蓋歡喜个翕相，這兜都係經過品德修養、專業貢獻、技術能力、終身學習、社會公益，這五大項評比過後選出來个，得著今年度个食藥署優秀廚師還過新秀廚師。 那平常要注意我們的食品安全，那也要推廣我們的美食文化，發揚我們中華文化。那很開心，今年總計有38位優秀的廚師，還有扶植的七位這個優秀的新秀廚師。 今年得著優良廚師，人講係阿全師个郭明聰，在三峽經營客家餐廳，同時乜係臺灣客家美食交流協會个理事長。另外今年新增加个新秀廚師獎，其中一個得獎个陳憲義，對客家料理蓋有興趣，下擺想愛出國同國外个料理同客家料理做結合。共樣得著新秀廚師獎个南投客人詹志強，受著厥媽媽同屋下傳下來个客家料理影響，蓋出圈个興味愛仰仔推廣客家美食。 新秀金帽獎个肯定，𠊎會一直努力下去，摎𠊎這客家傳統个料理，摎這客家創新料理，繼續發揚光大，分較多人家己客家料理。 利用不同的料理手法，比如說泰式、日式、意式、法式，然後跟客家像是醃的菜、醬菜之類的做結合，做更不一樣的料理。 我希望能夠大家一起加油，能夠再度的為客家美食，能夠再度的努力而去發揮。 這多年來，食安議題受著大家个關心，衛福部食藥署希望打幫舉辦優良廚師同新秀廚師選拔，鼓勵臺灣優秀个廚師，還希望做得帶動餐飲業做好衛生自主管理，同時傳承重要个食材文化。客家新聞范國義、林君勇臺北報導。